안녕하세요, 강목수입니다. 오늘 영상은요, 제가 좀 망설이다가 영상을 올리게 되었는데요. 제 전문 분야가 아닌 경량 작업이 좀 많다 보니까 좀 망설였습니다. 근데 제가 여기서 작업을 한 게 8월 25일 날부터 시작을 해서 10월 3일 날 마감을 했어요. 그러다 보니까 한 39일이란 시간이 너무 아까워가지고 영상을 올리게 됐습니다. 이곳 현장은 저 인천 신포동에 있는 이기원 치과라고 하는데요. 여기를 하게 된 이유가 5년 전에 제가 여기 원장님하고 인연이 있었어요. 5년 전에 제가 목공 작업을 해드린 게 있어가지고 이번에도 저에게 좀 연락이 왔어요. 그래서 목공 작업을 하게 되었는데 목공 작업보다는 경량 작업이 좀 많네요. 그래서 이렇게 39일이란 시간이 저에게는 좀 아까운 거예요. 그래서 영상을 올리게 되었는데요. 경량 작업은 많은 인원을 투입을 하지 않았습니다. 저하고 아는 후배하고 둘이서 작업을 좀 하였는데요. 이거 바닥 평수가 60평, 세개층 180평이거든요. 둘이서 하기에는 좀 많은 양인데요. 원장님이 좀 배려를 해 주셔가지고 둘이서 작업을 할 수 있게끔 좀 많은 배려를 해 주셨네요. 그렇다 보니까 이렇게 지금 작업을 할 수가 있었는데요. 지금 제가 이 영상을 찍는 날짜가 9월 13일이에요. 한 20일 정도 작업 진행을 했고, 작업 진행은 한 60% 정도가 된 것 같습니다. 보이시는 대로 천장은 노출 천장입니다. 그러다 보니까는 좀 꼼꼼하게 작업을 해야 돼요. 뭐 천장 수평이 맞는 게 아니고 예전 건물이다 보니까는 좀 수평이 많이 맞지는 않더라고요. 그래서 석고를 다 일일이 다 새겨가지고 작업을 했고요. 사람을 많이 쓰지 않는 이유가 있어요. 제 성격 때문인 것도 있겠지만은 좀 꼼꼼한 작업을 저는 좀 원해가지고 처음부터 많은 인원을 투입할 생각이 없었어요. 그걸 또 원장님이 이해를 해 주셔가지고 1차 작업은 이렇게 마무리 지었습니다. 2차 작업은 이제 문짝만 설치하면 될 것 같아요. 뭐 마무리 작업이 도장 작업하고 도배 작업 그리고 피탈 작업이 있다 보니까 문짝이 있으면 좀 불편하잖아요. 그래서 문짝은 나중에 설치하기로 했습니다. 그러면은 제가 잠시나마 작업한 영상을 이제 보여드리겠습니다.
지금까지 영상 시청 감사하고요. 더 노력해가지고 좋은 영상으로 다시 찾아뵙겠습니다. 감사합니다.